ভাইরে, বাংলাদেশর এক সংসদো হামাইতে অইলে আমার লাখান মোল্লারে 14 বার আটকাইবো রে ভাই। ও এরিয়াত যাইতাম পারছি না। একদিন এক পুলিশে কয়, "এই হুজুর, এদিকে কোথায় চলছে?" আমি কইলাম, "স্যার, একটু তো দেখতাম।" "এই না, চলবে না, এদিকে চলবে না।" না রে বাবা, কিতা করবি? বড় শখ আছিল সংসদর ভিতর খান, দিছে না রে ভাই। কয়, "কার্ড আছে, কার্ড?" গুন্না করি কয়, "কার্ড আছে?" কইলাম, "রে বাবা, আমার বংশর কুনু গুরু আছে কি নাই?" শুক্রবারর দিন, সোমবার বা মঙ্গলবারর দিন, দুইও দিন তো প্রায় 24 ঘন্টা সমান সমান নায় স্যার। মাততেই হবে ওরা তা। শুক্রবারর দিন, সোমবারর দিন, দুইও দিন তো সমান নায় নি? হ্যাঁ? তে শুক্রবার কুন নামাজ ইখান শুক্রবারে না পড়িয়া সোমবারে পড়িলে অসুবিধা কি? এই কিতা কবা? কেনে অসুবিধা কিতা? হউ 12:30টাত আজান দিবা, আর 2টা, 1:30টাত মাত। দেখতে বউত জিনিস এক জাত দেখা গেল, মান সমান নায়। কউক্কা, মান সমান নায়, মান সমান নায়। ভালা করি বুঝইন। আমিও মরমু, নবীও দুনিয়ার তনে বিদায় নিছইন, এক সমান অইবো তো? অয়, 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 এক সমান। শুনা ভাই, এমনি বুঝইন যায়। একজন ভাইয়ে বুকুত আত দিয়া কউক্কা চাইন, কে আছইন কইতা পারবা যে আজরাইলে তান গেছে আইয়া অনুমতি চাইবা যে, "সাব যাইতাইন না রইতা?" শুনা ভাই, এগু ভাই খাওয়া দেখি। বুলে, আইয়া আমারে আজরাইলে জিকাইতে অইবো, "Mister, going to the dead?" আজরাইলে আইয়া জিকাইবা তো। ইলা যুদি অইতো রে ভাই, তে বউত বেটাইন্তে টেকা বান্ডিল বানাইয়া কইলা অনে, ইগুইন থইছি হেন লাগি। না, আইলে উঠিবা মারি দিয়া আজরাইল। ই কাম ইলা অইতো নায়। না অইবো? লিকুল্লি উম্মাতিন আজাল, ইযা জাআ আজালুহুম লা ইস্তাখিরুনা সাআতান ওয়া লা ইস্তাকদিমুন। মউত সবর লাগি। কুনু পয়গাম্বরও না, কুনু সাহাবীও না, কুনু ওলি আল্লাহও না, দুনিয়াত কেউ নাই, কিয়ামত পর্যন্ত কেউরে আজরাইলে জিকাইতো। যত আইছইন আর কিয়ামত পর্যন্ত যত আইবা, কেউরে আজরাইলে জান কবজ করার অনুমতি লইছইন না। কিন্তু একজনর দরজাত আইয়া ঘরো হামাইতে অইলে পয়লা অনুমতি লওয়া লাগে। ঠিক না? সুবহানাল্লাহ। আরো বড় করি কইতে অইবো, সুবহানাল্লাহ। আমার নবীজির দরজাত আইয়া আজরাইল খাড়া অইন। হযরতে মা ফাতেমায় কইন, "ইয়া রাসূলুল্লাহ, আজকে আমরার দরজাত কে আইয়া খাড়া অইছইন, যান কদম জমিনো আর মাথা আসমান।" জিব্রাইল সাথে সাথে আইয়া কইন, "ইয়া রাসূলুল্লাহ, মালাকুল মউত আজরাইল আপনার দরজাত খাড়া। নবী গো, অনুমতি দিলে আজরাইল ঘরর ভিতরে ঢুকতা।" ভাইরে, বাংলাদেশর এক সংসদো হামাইতে অইলে আমার লাখান মোল্লারে 14 বার আটকাইবো রে ভাই। ও এরিয়াত যাইতাম পারছি না। একদিন এক পুলিশে কয়, "এই হুজুর, এদিকে কোথায় চলছে?" আমি কইলাম, "স্যার, একটু তো দেখতাম।" "এই না, চলবে না, এদিকে চলবে না।" না রে বাবা, কিতা করবি? বড় শখ আছিল সংসদর ভিতর খান, দিছে না রে ভাই। কয়, "কার্ড আছে, কার্ড?" গুন্না করি কয়, "কার্ড আছে?" কইলাম, "রে বাবা, আমার বংশর কুনু গুরু আছে কি নাই?" অত বড় কার্ড পাইতে কইছে। হ্যাঁ, আমরার গেছে দুনিয়ার সংসদর কার্ড নাই, আমরার গেছে দুনিয়ার কুনু মন্ত্রী মিনিস্টারর কার্ড নাই, আমরার গেছে দুনিয়ার কুনু সচিবালয়র কার্ড নাই। ইনশাআল্লাহ, ঈদে মিলাদুন্নবী পালন করনেওয়ালা অকলর গেছে, নবীর আশিক অকলর গেছে, লৌহে মাহফুজো, কিয়ামতর ময়দানো হুজুরে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাকামে মাহমুদো যেদিন বইবা, এই দিন রহমাতুল্লিল আলামিনর পবিত্র হাত মুবারকর, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পবিত্র হাত মুবারকর হাউজে কাউসারর কার্ড ইনশাআল্লাহ আমরারে আল্লাহ দান করবা। এবার জুরে সুরে কইতে অইবো সুবহানাল্লাহ। নবীর আশিক অকলরে আল্লায় বেকার দিতো না ইনশাআল্লাহ। হাশরর দিন আল্লায় আমরারে নবীজির কাফেলার সঙ্গী বানাইবা। আমরার জানা মতো, আল্লায় মাফ করুন, আমার জানা মতো, আমার জীবনে কুনুদিন আমার পীর ও মুর্শিদ ফুলতলি সাবে এমন কুনু কাম আমরারে হিকাইয়া দিছইন না, যেখান করলে গুনা অইবো। আল্লাহ সাক্ষী রাখিয়া কইতাম। আমার পীর মুর্শিদ ফুলতলি সাবে জীবনে ইলা কুনু কাম হিকাইছইন না আমরা মুরিদ অকলরে, যে কাম করলে গুনা অইবো আর অখানতা করিও, ইখানতা হিকাইছইন। আপনারে কিতা হিকাইছইন? বরং সারা জীবন হিকাইয়া গেছইন, যে কাম করলে নবীর মহব্বত হাসিল অইবো, যে কাম করলে আল্লায় ভালা পাইবা, অতা কাম আল্লাহর ওলি আমরারে শিক্ষা দিয়া গেছইন। ঠিক নি না ঠিক না? জুরে কইন, ঠিক নি না ঠিক না? আজকে সারা দুনিয়াত আলহামদুলিল্লাহ, আমার ভাই মাওলানা সাহেব সাহেব গেছইন দুবাই। আমি তো কল্পনা করছলাম না, আমি আমার অন্য উদ্দেশ্যে মাত্র 7 দিন আসছি। দুবাইত কি আমি যে কল্পনা তো নাই, কুলাউড়া, বিশেষ করি কুলাউড়ার মানুষ, আলহামদুলিল্লাহ। কুলাউড়া, বড়লেখা, ফেঞ্চুগঞ্জ, ঢাকা দক্ষিণ, বিভিন্ন এলাকায় ফুলতলি সাবর মুরিদ অকলে আমার মতো এক নাদান গুনাগারে পাইয়া 7 দিনে ছয়টা মাহফিল করাইয়া সারাটা Dubai, align, Abu Dhabi, Sharjah, সারা চক্কর দেওয়াইয়া আমি অবাক অই গেছি যে জুইতে যদি এক মাহফিল করা যাইতো, মনে কয় দুবাইর কুনু মাঠো মনে কয় কয়েক লক্ষ ফুলতলি সাবর মুরিদ অকল আল্লায় হাজির করি দিলে। আপনে কল্পনা করতা পারতা নায়। শারজাত এক বাজার আছে, বাঙালি বাজার, ইনো গেলে কইবা বিলি কানো আইলাম, কুলাউড়ার বাজার আইলাম। আল্লাহর কোটি কোটি শুকর। নবীর আশিক অকল আছইন নি না নাই? মাতউক্কা, আছইন নি না নাই? আমি গতকালকে রাত্রে আমি আইছি ইন্ডিয়াত। মাত্র 4 দিনর সফর অই গেছে ছয়টা মাস। বিশ্বাস করবানি, আল্লায় ফুলতলি সাবর খাতিরে ভারতর জমিনো লক্ষ লক্ষ মানুষ তৈরি করিলাইছে মিলাদুন্নবী পালন করার লাগি। বিশ্বাস অয় না, নেটো সার্চ করইন যান ইন্ডিয়ার মিলাদুন্নবী কইয়া, পাইবা আশা করি। যে দেশ হিন্দুর দেশ, কিন্তু যখন র‍্যালি লইয়া বার অয়, সারা হিন্দু অকল ঘর দরজা তালা মারিয়া ঘরো বই থাকে। আজকে চাচাইন বার অইছে, নবীর আশিক অকল বার অইছে। সুবহানাল্লাহ কইন না। উজানডির সৈয়দ সাব কিবলা অকলর পক্ষ তনে নেতৃত্ব দেওয়া অয়, হাজার হাজার মানুষ করিমগঞ্জ টাউন ব্লক অই যায়। শিলচর আল ইসলাহ অউ একটু আগে ছোট সাবে আমি গুনাগারে মৌলানা জামিল ভাইরে দি ফোন দেওয়াইছে। অউ ইন্ডিয়া তনে ত্রিপুরা রাজ্যর আল ইসলাহর এক মাহফিল আমি গতবার আমি গুনাগারে গিয়া উদ্বোধন দিছি। আল্লাহর শুকরিয়া, হেরারে আমি কইয়া আইছলাম যে আগামী বছর পারলে আমরার ছোট সাবরে বাংলাদেশ তনে আনইন যানো, যত জাতর সহযোগিতা লাগতো। আল্লাহর কোটি কোটি শুকরিয়া, আমি হুনিয়া অবাক অই গেছি। তারা কওয়ার যে, "হুজুর, আমরা সুযোগ দিলে ইনশাআল্লাহ আমরা 1 লক্ষ মানুষর সমাগমর ব্যবস্থা আমরা মাহফিল করব।" আপনে আশ্চর্য অইবা, গতবার শিলচরর কান্দাত সোনাপুর যে মাহফিল অইছে, কমি বেশি 1 তনে 1.5 লাখ মানুষ অইছে। আলহামদুলিল্লাহ। সৎপুরর মুহাদ্দিস সাব গেছইন, ছোট সাব গেছইন, মুফতি সাবর দাওয়াত আছে। আমি গুনাগার গেছি, মনে কয় 50টা মাইক লাগাইছে। মেইন মাহফিল বাদে দুইটা প্রজেক্টর দিছে, ই প্যান্ডেল তনে অনেক বড়। প্রজেক্টরর সামনে মানুষ 20, 30, 50 হাজার মানুষ। আল্লায় ফুলতলি সাবর মানুষ অকল দিয়া নবীজির আশিক অকলর, আশিকে রসুলর আওয়াজ ই জমিনো আল্লায় তুলার নি না তুলার না? মাতউক্কা, তুলার নি না তুলার না? এতে আমরার গৌরবর কিচ্ছু নাই। খোদার কসম, ইনো আমার ব্যক্তিগত গৌরবর কিচ্ছু নাই। আমরা নবীর আশিক অকল যদি এখান অইয়া নবীর শান যদি আওয়াজ তুলি, ইখানো আল্লাহ খুশি অইবা না বেজার? জুরে কউক্কা, খুশ না বেজার? খুশ। আর কিয়ামতর ময়দানো আমরা অখান করমু, আল্লাহ, আমরা সবরে এখান করিয়া তুমি জান্নাত নসিব করো। কউক্কা আমিন। আমার ভাই।